안녕하세요. 유튜버 해주는 남자 율리 예스입니다. 아직은 유튜버라기보다는 좀 어색한 것 같아요. 일단 11년차 동네 헬스장 관장 앤 트레이너입니다. 정직, 겸손, 성실이라는 신념으로 항상 새로운 것에 도전하는 삶을 살고 있습니다. 해병대 1045기. 네, 건강하게 만기 전역을 했고요. 30대 중후반을 바라보는 나이여 살아있음을, 심장을 뛰고 있음을 느끼고 싶어서 이렇게 지원을 하게 되었습니다. 가짜 사나이, 삶의 동기부여가 되기를, 또한 삶의 터닝포인트가 되기를 소원합니다. 감사드립니다. 예스! 자, 체력 테스트 한번 해보겠습니다. 이게 이렇게 돌릴 수가 없구나. 이 상태에서 해야 되거든요. 네. 이게 안 돌아가네요, 화면이. 자, 첫 번째 이제 푸시업, 푸시업, 그 다음에 윗몸 일으키기, 그 다음에 이제 버피 테스트, 풀업, 그리고 스쿼트인가요? 그죠? 대답하셔야 돼요. 자, 타이머 준비해 주시고 시작하도록 하겠습니다. 준비 시작. (10초) 20초 30초 40초 50초 끝. 야, 이 두 운동을 다 끝내놓고 하려고 하니까 힘드네. 다음 윗몸 일으키기. 예스. 준비 시작. (10초) 20초 30초 40초 50초 끝. 쉬운데? 예스. 물 한 잔 마십니다. 다음이 이제 끝났나? 버피. 예. 예. 준비 시작. (10초) 20초 30초 40초 50초
50초. 끝. 예스. 턱걸이입니다. 재밌다. 와, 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 좀 옷 좀 보겠습니다. 죄송합니다. 하지면 안 되겠죠. 예스. 준비 시작. (10초) 20초 30초 와, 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 후. 40초 10 9 8 7 6 5 4 3 2 1 와, 야, 야, 이건 조금 하면 있다. 이건 두근더, 오늘 두근더 했는데, 핑계 대면 안 되지. 최선을 다했습니다. 그럼 뭐죠? 스쿼트 마지막입니다. 스쿼트. 야, 물 한 잔 마시자. 형 안 돼. 살아있음을 느낍니다. 바로 가시죠. 준비 시작. (10초) 20초 30초 40초 10 9 8 7 6 5 4 3 2 1 필승! 저는 인성 문제 없습니다. 네, 쉽게 봐주신다면 열심히 정열을 불태우도록 하겠습니다. 감사합니다. 예!